แม่นหยังก็ต้องแบบเพอร์เฟกต์ไปเบิดทุกอย่าง อันนี้ก็บ่แม่นดอกเนาะ ก็เลยสิให้พ่อเฒ่าเพิ่นตอบนิยามคำว่าความสุขแม่นหยัง เอา นิมนต์คณะตอบให้เอฟซีทั้งหลายฟังแหน่ว่าความสุขนี่แม่นหยัง แม่นหยัง ความสุขย้อนจิตใจตัวเองมัก ตัวใดก็สุข เห็นมักก็สุขหมด ลงอาบน้ำก็สุข นั่งอยู่ก็สุข ไปไสก็สุข ย้อนจิตใจตัวเองได้ บ่แม่นว่าเอาตัวนั้นมาเป็นความสุข เอาตัวนี้เป็นความสุข ถ้ามีเงินล้านเงินตื้อก็อย่า เฮาบ่มีจิตใจ บ่มีความสุข ติดทุกข์อยู่นั้น ความสุขอยู่ย้อนหยัง ก็ย้อนจิตใจ ความสงบ จิตใจบ่มักโลภโลภา จิตใจมักฮักหมู่ มักฮักบ้านเมือง ฮักแพง มักทำบุญกินทาน อันนั้นเขาว่าจิตใจความสุข บ่ย้านผู้นั้นลื่น บ่ย้านผู้นี้เหลือ คิดผู้ใดได้ เฮาก็ดีใจนำ ผู้นั้นได้ เฮาก็ดีใจนำ ผู้ทุกข์เฮาก็ เฮ้ย ดีใจนำ จะได้อยู่ ย้อนมันบ่มี ดีใจหมด ผู้ทุกข์ผู้ได้ผู้รวยก็ดีใจนำ ก็มีได้เท่านั้นแหละ ความสุขก็ได้ เด้ เพิ่นสรุปให้ สรุปแล้วความสุขน่ะอยู่ที่ความพอใจเนาะ ความดีใจ แม่น เฮามีส่ำนี้ เฮาได้กินนมส่ำนี้ เฮาก็มีความสุขแล้ว มีความสุข หมู่กินปลาแซลมอนก็เฮ็ดแนวใดหมู่เพิ่นกินเนาะ เฮาผัดบ่พอใจหมู่ก็เกิดความทุกข์เนาะ สรุปแล้วเพิ่นว่าความสุขก็อยู่ที่ใจเนาะ เพิ่นว่าเนาะ ความสุขใด